นิมนต์เลยครับ นิมนต์ครับ ขอแตบไต้ไหว้สาในปุญญาปารมีธรรมของพระสงฆ์องค์เจ้าจุ๊ต๋นจุ๊องค์ ตี้ฮับฟังรายก๋านอยู่ตังวัดตังวา ขอความผาสุกในธรรมจุ่งมีแก่บรรดาปี้น้องศรัทธาตายกตายิกา หนุ่มน้อยจายญิงตังหลาย ตี้ฮับฟังรายก๋านอยู่ตังบ้านตังจอง วันนี้เฮาต้านตังหลายมาปะกั๋นแถมศุกร์นึ่ง ซึ่งเป๋นวันศุกร์ตี้ 8 กันยายน เป๋นวันศีล วันพระ วันธรรม ขวายมาแถมสักน้อย ต้านตังหลายก็จะไปทำบุญกั๋นตี้วัดตี้วาของใผของมัน เวลาต่อจากนี้ไปขอต้านตังหลายได้สดับฮับฟังพระธรรมเตสนาเรื่องนางแมวลายในผูกถ้วนเจ็ด หกผูกตี้ผ่านมานั้น ก็ได้พยายามตี้จะก๊อนไก๊ ไซ้เอาแก่นเอาสารมาเตสน์เตสนาเป๋นทำนองร้อยแก้วหื้อต้านตังหลายได้ฟัง วันนี้เฮาจะมาฟังในผูกถ้วนเจ็ด เรื่องราวจะเป๋นจาใดนั้นก็ขอเจิญปี้น้องศรัทธาตายกตายิกาและพระคุณเจ้าได้สดับฮับฟังต๋ามสมควรแก่เวลาสืบไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะตา พระมะตะตะ ราชาปิตา กาลันตัง ราชธัมเมนะ ปาราณสียัง วาจานัง สุตวา จันตะกุมาโร จารันติติ สาธะโว ฟังลา ฟังลา โสตุ จะนา สัปปุริสะตังหลาย ผู้เป๋นสายอริยจาติ จุ่งจักฟังนิยายธรรมจาติแมวลาย สืบสายมาแต่เก๊า อันนักปราชญ์เจ้าหากเตสน์เตสนา มาเป๋นสืบสายข้าว ได้กดกล่าวแจ้งเป๋นนิยาย ยังนางแมวลายมาจุจอด เข้ามารอดเติงตันสัตตะกัณฑ์ถ้วนเจ็ดปาง เมื่อสมเด็จโพธิญาณ พระก็ไขนิทานเตสน์ จี้บอกเหตุนิยายแก่ภิกขุตังหลาย ล่วงแล้วพระต๋นแก้วจึ่งเตสนาว่า ภิกขะเว ดูกราภิกขุตังหลาย ยามเมื่อเจ้าบุญภายจันตา อันได้มัจจารีนางแมวลายมารอด เข้าไปจุจอดฝั่งแม่น้ำคงคา ลำดับมาตั้งแต่เก๊าหลัง ดังเฮาจักแขวดจี้เตสนาไปปายหน้านี้แด่เต๊อะนา ตะโต โส ราชา ในกาละยามนั้น ส่วนอันว่าพญาพรหมทัตต๋นเป๋นป้อ อันเสวยราชสัมปติ ตัสสะธัมเมนะ โดยตัสสะราชธรรม 10 สิ่ง ในเมืองแก้วมิ่งปาราณสีใหญ่กว้าง เป๋นเจ้าจ๊างนาผาบมาฝูงหมู่ไตร ว่าจานัง กั๋นว่าต้าวได้ยินข่าวแล้วแห่งต๋นลูกแก้วจันตากุมาร เข้าไปสู่ดงดานด่านดาวป่า จะละเดินล่าไปมา แอ่วแสวงหาภริยาน้อยนาฏ หื้อป้อแม่ไทราชยินดี บัดนี้ก็มีกำลือจามาลอด ว่าได้ลูกเป้ลูกไปยอดมัจจารี มีขนลายถี่พักพ้อย เป๋นแมวน้อยจื้อเจือจาน หากเป๋นสัตว์ตริสารตั๋วถอยจ๊า มาเป๋นลูกไปลาป้อพญา บัดนี้เจ้าจั๋นตามาลอดนา มายั้งจอดอยู่ข้างน้ำกงกา ว่าอั้น เมื่อนั้นต๊าวราจาต๋นป้อได้ยินกำหม้ออันคนมาปุจฉา เจ้าก็มีโกธาเคืองเกียด ใจ๋ไม่สมเสียดเหมือนไฟ อกคอนไหววาวาด ปานดั่งจักขาดต๋ายไป หะตัญญัง ปานหัวใจ๋จักแตก ร้อนลายแลกไปมา เจ้าจึ่งเขียนรอยสารถาถี่ถ้อย เอายื่นหื้อพวกน้อยไปปัน ยามนั้นเจ้าจั๋นตา หันดั่งอั้นก็มาไขอ่าน ก็หากต๋ามโบราณปิมแป๋ง ก็หากเป๋นฤทธิ์แห่งกองเมืองแต๊แล ยามนั้นเจ้าจั๋นตาก็จึ่งกล่าวกับภริยาเมียมิ่งว่า ดูราแก้วยิ่งดวงเตียมต๋า อันเป๋นสายสิเนหาน้องฮักแห่งปี้ นางจุ่งฟังถี่ในสารนี้เต๊อะ บัดนี้ก๋านเคืองใจ๋ก็มีมาก พญาต๋นป้อหากแป๋งสารมาปัน ว่าหื้อเฮาไปปฏิบัติกั๋นสู่ห้องบนพระเตสต้องหอคำ กูปี้จักปฏิบัติต๋ามกำแห่งต๋นป้อต๊าว นางนาฏน้าวจุ่งอยู่เฝ้าตูบเฮาลา และถ้ากูปี้จักไปหาพระราจาต๋นป้อ กั๋นว่าเสร็จก๋านแล้วกูปี้ก็จักไหว้หน้าล่อคืนมาจะแลนานางเหย ว่าอั้นแล้วพระต๋นแก้วก็เข้าไปสู่เฮือนแล้ว ก็ไปสู่ผาสาทแก้วแม่มารดา เจ้าก็ไหว้วันตาพญาต๋นป้อ เจ้าก็แผ่เจียรจาว่า ข้าแด่แม่พญาเป๋นเจ้า ยังบ่โศกเศร้าสันใด เปียธิพยาธิเจ็บใจ๋และปวดต๊อง ยังบ่มาถูกต้องกายาแม่แลเลย โรคาอันใดก็ไก๋จาก ยังบ่ลำบากโดยพยาธิหวัดจามไอและลือ ฝูงไพร่ไตและมนถีไฟฟ้า ตังจ๊างม้าหมูงัวควาย ยังบ่ฉิบหายมั่นเตี้ยง ยังบ่ความเหี่ยงสันใดแลเลย ยามนั้นต๋นมารดาแม่เจ้าจึ่งตอบเล่าเจียรจาว่า ดูกราตาตาปุตตาเหย ลูกแก้วแม่ เปียธิพยาธิแต่อันใดก็บ่มีในต๋นแห่งแม่ อันว่าปี้น้องแต่วงศ์สหาย ญาติกาหลายเจื้อจาติก็บ่มีพยาธิไข้มาเบียน ยังอยู่สุขเสถียรเตี้ยงเต๊า ตังหมู่ข้าเจ้าและฝูงไต บ่เป๋นหวัดไอจาม เปียธิพยาธิตังรถลาด หมู่จ๊างม้างัวควาย ข้าหญิงจายน้อยใหญ่บ่ได้เป๋นพยาธิไข้สันใดแล ลูกเขยตาตาปิยะปุตตกา ดูกราเจ้าลูกฮักแก่แม่ เจ้าไปแอ่วแว่หลายเมือง ยังได้นางบุญเรืองมาผาบ ไว้ไพร่ฟ้าราชมาต๋าม และลือตังสุตั๋ว ยามนั้นเจ้าจั๋นตาได้ยินแล้ว ยังกำแม่ออกแก้วหากจะถาม นางนงลามมา เจ้านงลามจึ่งขาบไหว้ยังแม่ออกไท้มารดาว่า เตวะข้าแด่แม่พญาเป๋นเจ้าข้า ลูกเต้าไปหายังภริยาลูกใป๊แห่งแม่ บัดนี้ก็ไปได้แต่เมืองไก๋ ข้าลูกไท้ปุตตา หากได้ภริยาเหมือนดั่งใจ๋แต๊ดีหลี มีตั๋วบ่ปี้บ่ใหญ่ ลายแสดไว้เหมือนแมวและแม่เหย ตะตา ในกาละยามนั้นไส้ ต๋นแม่ไท้มารดาก็กล่าวจ๋ากำซามด่ากำร้ายว่าหลายอันว่า มึงนี้นาเหลือกำกูแต๊และเล่า ลูกเต้าบ่ฟังกำแห่งป้อแม่ ปาปกรรมแผ่ตอบสาย จึ่งได้อี่ขี้ร้ายมาเป๋นเมีย จักเป๋นภัยและเจ้า ลูกเต้านี้เกิดเป๋นจาย ป้อยมาได้สัตว์ตริสารขนลาย ถอยไล่เอามาเป๋นสะใภ้ แม่หากยินอายเหลือใจ๋และลูกเหย ว่าอั้นก็มีแล ยามนั้นเจ้าจั๋นตาน้อยหน่อ ได้ยินกำแม่มาส่อมาซามมาด่ากำร้ายว่ายินอาย ยามนั้นเจ้าแสงจายหน่อเต้าก็ขาบไหว้แม่เจ้าต๋นแก้ว ฟั่งฟ้าวสั่งอำลา ก็ขึ้นไปไหว้สาป้อพญาต๋นเป๋นเจ้าปากตานเล่าไปมา ยามนั้นพญาต๋นป้อ จึ่งมีกำมอจ๋าถามว่า ดูราเจ้าองค์งามลูกหล้า อันว่าเจ้าไปเซาะหาภริยามาซ่อนแต้น เจ้าไปได้แคว่นเมืองใด เมียเตรียมใจ๋มาผาบหื้อไพร่ราชยอกุลอันจา อันว่าหมู่เสนาและอำมาตย์นามา จอมวาดกับต๋นนาต๋ามเจ้าจันลือบ่อั้น เจ้าเอาเมียมาซ่อนไว้ตี้หนใด เมียแห่งเจ้าเป๋นไพร่ไต หรือว่าเป๋นลูกพญาเต้า อยู่หนเขตดาวเมืองใดนั้นจา ตะตา ในกาละยามนั้น ส่วนว่ามหาสัตว์เจ้าจึ่งขาบเล่าถวายสารว่า ข้าแด่พระผู้บานป้อเหย เป๋นเจ้าข้าลูกเต้าไปแสวงหา ยังภริยาลูกใป๊ป้อ บัดนี้ก็หวายหน้าล่อเข้าไปสู่เมืองไก๋ ก็ไปได้เมียสมดั่งใจ๋ใฝ่อ้าง มีตั๋วบ่น้อยบ่ใหญ่สมเปิงควร มีขนลายสนสีแสด แอ่วกิ่วหางแนบ ฮ้องเสียงแหบขนใส กันมันแล่นไปสู่เรือนใด หนูตกใจ๋แตกตื่นละลื่นป้ายหนีไปและป้อเหย ตะโต ราชาวะจะนัง สุตวา อาหะ วันนั้นว่าดังอั้น พญาราชาต๋นป้อเต้าก็มีนาเศร้าต่อโกธา บอกขีญาเคืองเกียดต๋ามโดยเหตุใดจา มีโตสาว่า ดูราปุตตาเหย ลูกป้อลูกแก้วหน่อเหลือกำป้อ มึงนี่ปาลาต่อเหลือล้ำตี้ ว่าดังนี้ญาณญาณนา เต้าก็จากำขานคิ้วโขดได้แต่แล้วแต่งโต้ษโตสาว่า ดูราเจ้าจันตาหน่อลา กูป้อว่าจักต๋ามมีต๋ามกองดีสร้างก่อ กูมีใจ๋หม้อเจตนาดี บัดนี้กูป้อก็มีศรัทธาตกแต่งก๋างใจ๋ ว่าจักมักใค่สร้างตานหลายแห่ง เครื่องแด่ร้อยแผ่แต่งเป๋นตาน อัฐบริขารร้อยเยื่องตกแต่งเครื่องร้อยจุอันอัน ส่วนสองต๋นนางสะใภ้ก็เอาคือ เขาก็แต่งไว้บัวละมวลต๋ามสมควร กองไฟครัวตานใหม่ถมทอง บัดนี้เขือตังสองจึ่งมารอด เถิงยามลาป้อจักไปจะอยู่ท่าสองเขือ เจ้าจุ่งเตียวเมือตกแต่งจัดดาแห่งครัวตาน อย่าหื้อนานเจียวจอด อย่าหื้อรอด 7 วัน หื้อเร็วปันอย่าจ๊า หื้อห่างตังเครื่องผ้าผดับมา สหภัณฑาผ้าร้อยเครื่อง พร้อมจุเยื่องจุประก๋านหลายประก๋าน ของเจียงคานหลายหลาก มีตังผาสาทแก้วอาจสมหวัง กั๋นนำมาสู่เวียงตาน ต้าวจักเผือดน้าวยอตาน และลูกเขย ดูกราบุตราเหย หน่อไท้กั๋นเจ้าหาบ่ได้สักเยื่อง เจ้าก็จักถูกโต้ษเถิงต๋าย จักเถิงวอดวายเมี้ยนจาติ กูบ่หื้ออนุญาตเป๋นคน หื้อเมืองรีบกระตำนา หื้อรีบอย่าได้ตีบใจ๋นัก ต๋ามกำสมัครใจ๋แห่งกูป้อ หื้อลูกแก้วหน่อรีบเจ้นเร็วแด่เต๊อะ กั๋นว่าเจ้าจอมแป๋งไปรอดแล้ว ต๋นหน่อแก้วเจียงคาน มีใจ๋บ่จื้นบานสักหน่อย ก็เข้าไปสู่ตูบน้อย อยู่เมาหมอง เมื่อนั้นสะหลีบัวตอง ดอกไม้แก้วแก่นไท้ นางแมวลายหันผัวต๋นก๋ายมารอดแล้ว นางแก้วก็ท่าอยู่ปางเศร้า ก็หันต๋นผัวนั่งเหงาหน้าบ่จื้น นางก็ตื่นตกใจ๋ สะหลีนงไวน้อยนาฏนัก ผัวแก้วหากมาเติง นางก็ล่ำเปิงผ่อหน้า หันผัวกำพร้าบ่สุขบาน ยามนั้นนางนงคานน้อยนาฏ ก็มีกำปากผาสะไหล ไว้วันต๋าแก้วไท้ผัวขิ้น บิ่นหน้ารอดเจียรจาว่า ข้าแด่สามีกาแห่งข้า ดังลือเจ้ามีนาขี่มอง หน้าต๋าบ่มีฟองมองหม่นเศร้า ต๋นเจ้านี้บ่สุขบานไปสู่องคานต๋นป้อ หรือต้าวมีกำส่อเคืองเกียรติ หรือว่าเป๋นด้วยเหตุสันใด ขอเจ้าจุ่งไขจ๋าบอกข้า อันเป๋นเมียกำพร้าหากมาถามนี้เต๊อะนา ตัสสะวาจานัง สุตั๋วยามเมื่อเจ้าจันตาได้ยินแล้ว ยังกำนางแก้วมาถามต๋นหน่อ ตัสสะพลเป๋นเจ้าจึ่งบอกเล่าไขก๋านว่า ต๋นผู้บานเคืองโขด จักใส่โต้ษโตสา ว่าปี้ไปหานางเมียงามมาผาบแก่ไพร่ราชประจา ป้อยได้ภริยาเป๋นแมวลายมาเป๋นสายเจื้อจ้า ต๋นต้าวราชป้อพญา ก็บ่ยินเปิงใจ๋จอบสู่ พระหน่อกุลาจา จึ่งใส่ตันดาตานต่อกล่าวกำยอหื้อโต้ษหนัก ว่าหื้อสองราได้ตกแต่งยังเครื่องพร้อมแห่งครัวตาน มีบริขารร้อยเยื่องผ้าเครื่องพร้อมตังอาสนะตังปาสาตังอันว่าผาสาทน้ำแต้มวาดดูดี หื้อมีสามหลังคานงามอาจเหลื่อมวาบวาดดูบาน ผ้าเหลืองคานพร้อมพร่ำ หื้อมีร้อยเยื่องย่อมเหมือนกั๋น ก๋ำหนดวันนี้ไปเมื่อนา ผัดว่าได้ 7 วัน หื้อตกแต่งเตรียมตันเมี้ยนจอด หื้อนำไปลอดหอคำ จักเวนตานาสาปี้ก็มา อินดูแก้วกำพร้าเมียแปง อันบ่จ้างแป๋งแต่งสร้าง บ่จ้างฮ้างแต่งดา ยังของตานหลายสิ่ง กูปี้จิ่งเหงามอง น้ำตานองนั่งไห้ เพราะอินดูแก้วดอกไม้เมียแปงนี้แลนา ยามนั้นมัจจารีจิ่งมีกำดี ขาบไหว้จะใจ๋บอกขีญาว่า ข้าแด่พระสามิกาเหย อยู่เก๊าขอปี้เจ้า อย่าได้เคืองใจ๋ อย่าได้สงสัยโศกเศร้า ปี้เป๋นเจ้าย่อมสมเสียดสันใด ก๋านเคืองใจ๋น้อยมาก ข้าน้อยนาถบ่กึ๊ดยากแต๊ดีหลี ปี้อย่ามีกำโสจาสมเสียด ขอเจ้าหลับเนตรนอนดีแด่เต๊อะ เมื่อนั้นพระในเมื่อพระปิตาต๋นป้ออยู่เก๊า ว่าตั้งแต่นี้เล่า 7 วันก็เป๋นอันเมินมาก หัวของตานหากมัวมอง ต๋นปี้สังบ่ขอต่อโซ่ บ่ขอต่อกำสันใด ว่าขอตั้งแต่นี้ไปแถม 3 วันยังดีแลนา เฮาก้อยกระตำก๋านแต่งสร้างกั๋นว่าแล้ว ก็อ้างนำเมือคนจดเจือ มีก้องเสียงโห่ร้องนั้นเนือง เถิงเมืองปาราณสีใหญ่กว้าง คนจักอวดอ้างลือจาแลนา ยามนั้นนางก็มากึ๊ดเถิงลำหายังสองนางนาคาปี้น้อง อันอยู่แห่งห้องเมืองประเทศต้องเมืองงู อันมีหูติ๊บฮู้แจ้งส่อง ยามนั้นสองสาวปี้น้องหากจากั๋น ว่าสัจจะอันสองเฮาได้คาดไว้ สองลาควรไปไหว้สายังพญาต๋นป้อ หื้อมีใจ๋หม้อทะลัดทะลอง ไปถอนเอาไพร่ฟ้า ไปก้ำจูนางหน่อดาแมวลาย ผู้เกยเป๋นสหายแห่งเฮาแต่ก่อน อย่าหื้อได้ผ่อนปฏิญาณแด่เต๊อะนา นิฏฐิตัง ขีญาอันเตสน์เตสนายังธรรมแมวลาย ผูกถ้วนจิตก็บังคมสมเร็จเสด็จ ปี้น้องศรัทธาพุทธบริษัทตังหลาย ก็ได้ยินได้ฟังพระธรรมเตสนา มัจจารีนางแมวลายผูกถ้วนเจ็ด จบลงไปแล้ว ก็เรื่องราวก็ได้ดำเนินก๋านมายาวปอควร วันนี้อาตมาภาพก็ได้เตสน์แถมทำนองนึ่ง เปื้อหื้อต้านตังหลายได้ยินได้ฟังในหลายๆ ทำนองตวยกั๋นในแต่ละศุกร์ บางเตื้อก็จะหันได้ว่าเตสน์จ๊าไปเนิบนาบเนิบนาบ บางเตื้อก็จะหันว่าเตียวธรรมปอสมควร ก๋านโวยก๋านจ๊า บางเตื้อก็หันว่าเตียวธรรมแบบม้าย่ำไฟ เพราะว่าตำนองของก๋านเตสนาธรรมนั้นมันก็มีหลายอันหลายอย่าง ม้าย่ำไฟ หมาไต่คันนา มะนาวล่องของ จ๊างข้ามโต้ง นกเขาเหิน เป๋นระบำระบำไป ก็พยายามจะเอากู้ระบำเต้าตี้จะจดจ๋ำได้มาเตสน์เตสนา ก้อนไก๊ออกหื้อต้านตังหลายได้ยินได้ฟัง ก็แหมบ่กี่วันละเน่อต้านตังหลาย เฮาจะได้ไปจ้วยกั๋นจัดงานบุญตี้ม่อนพระเจ้าสี่สองเมือง หรือศูนย์ก๋านเรียนรู้ในบนดอยนางแก้ว วันนี้เป๋นวันพระวันศีล หลายวัดหลายวาก็มีพระธรรมทูต เอาพระธรรมเตสนาของพระพุทธเจ้ามาเตสน์ หื้อแต่ละวัดละวาได้ยินได้ฟัง อย่างวันนี้ในอำเภอดอยสะเก็ดก็มีต๋ำบลป่าป้อง สง่าบ้าน แม่โป่ง แม่ฮ้อยเงิน สามสี่ต๋ำบลนี้ สามต๋ำบลคณะสงฆ์ แล้วก็สี่ต๋ำบลตางก๋าน ก็ได้มีพระธรรมทูตมาเตสน์เตสนา บางวัดก็เป๋นเมื่อเจ๊า บางวัดก็เป๋นเมื่อตอน ใผอยู่ใก้วัดใดก็เจิญไปฮ่วมฟังพระธรรมเตสนาของพระธรรมทูตของอำเภอตี้จะมาเตสน์เตสนาหื้อต้านตังหลายได้ยินได้ฟังในแต่ละวัด ตะกี้ได้อู้เถิงว่าใก้เวลามา ก็เพราะด้วยว่าวันเสาร์หน้านี้ละ วันตี้ 16 ตางคณะสงฆ์อำเภอเวียงป่าเป้า โดยพระเดชพระคุณหลวงพ่อพระครูวินิต ศีลนิวิต ศีลสังวร เป๋นต้นเป๋นประธาน เป๋นเก๊าต่อพระสังฆเจ้าตังหลาย จุวัดจุวา ตางดอยสะเก็ดก็มีหลวงป้อเจ้าคณะอำเภอ หลวงป้อพระครูมงคลศีลวงศ์ ก็จักได้จัดงานประเพณีเปตพลีนะ ทำบุญเปตพลีประเพณีตานสลากพัด ตี้บนม่อนพระเจ้าสี่สองเมือง ก็จะได้นำเอาเรื่องก๋านตานก๋วยสลาก หรือภาษาไทยก๋างว่าสลากพัด มาอู้มาจ๋าหื้อต้านตังหลายได้ฟังได้ยินกั๋นก่อน นอกจากเฮาจะไปฟังอานิสงส์ก๋านตานสลากในวันงาน วันนี้ก็จะอู้จ๋าเถิงเรื่องประเพณีเนื่องในพระพุทธศาสนา ตี้ได้กระทำสืบกั๋นมาตั้งแต่ครั้งพุทธกาลแล้ว เมื่อพระเจ้ายังต๋น ส่วนในภาคเหนือเฮานี้ก็ฮ้องประเพณีเนี่ยต่างกั๋นไป ในแต่ละท้องถิ่น มีทั้งตานสลาก กิ๋นข้าวสลาก กิ๋นก๋วยสลาก กิ๋นสลาก แต่ก็ล้วนหมายถึงประเพณีเดียวกั๋น แม้ว่าจะมีรายละเอียดปลีกย่อยแตกต่างกั๋นไป บ่เหมือนกั๋น หมอนั้นหมอนี้ บ้านหั้นบ้านนี้ วัดนั้นวัดนี้ เยียะทำตานแตกต่างกั๋นไปก็ต๋าม ประเพณีตานก๋วยสลากเนี่ย ก็มักจะทำกั๋นตั้งแต่เดือน 12 เหนือ เถิงเดือนยี่เหนือ หรือตั้งแต่เดือนกันยายนจ๋นเถิงเดือนตุลาคมของทุกปี๋ ซึ่งเป๋นช่วงตี้จาวบ้านจาวจองตังหลายได้หยุดได้พักจากก๋านเยียะไฮ่ไฮ่นา พระเจ้าพระสงฆ์ก็จ๋ำพรรษาอยู่วัดอยู่วา เพราะอยู่ในช่วงวสา ผลหมากรากไม้ก็ก่ำลังสุก เป๋นต้นว่า บ่าโอ บ่าเกี้ยง ก้วย อ้อย ก็ยังเป๋นช่วงตี้ข้าวเปือกหรือข้าวสารก็ใก้จะหมดในหลองในยุ้งในฉาง จึงเป๋นโอกาสอันเหมาะสมควร มีความเจื้อว่าก๋านตานก๋วยสลาก นอกจากจะเป๋นก๋านทำบุญหื้อแก่ญาติกาวงศาของเฮาต้านตังหลายผู้ล่วงลับดับขันธ์ไปแล้ว ก็ยังเป๋นก๋านทำตานสงเคราะห์แก่คนยากไร้ ซึ่งถือว่ามีกุศลแฮง ในวันตานก๋วยสลาก ก็มักจะมีก๋านเตรียมข้าวของ ฮ้องกั๋นแตกต่างไป บางตี้ฮ้องว่าวันดา บางตี้ฮ้องว่าวันตกแต่งห้างตำดา บางตี้ฮ้องว่าวันสุกดิบ จาวบ้านตังหลายก็จะจัดเตรียมสิ่งของ บ่ว่าจะเป๋นอาหาร ข้าวหนม ดอกไม้ ของใจ๊ต่างๆ เอามาจัดเตรียมใส่ไว้ในก๋วย ซึ่งเป๋นตะกร้าสานด้วยไม้ไผ่ ลักษณะก็คล้ายๆ ฉลอม จะฮองก้นด้วยใบตองหรือกระดาษ หรือในปัจจุบันนี้เปลี่ยนไปเป๋นน้ำคุ ถังพลาสติก ซ้า หรือว่าอลูมิเนียมถ้วยตะไลพ่อง เพราะสามารถนำไปใจ๊ประโยชน์ได้ต่อ โดยวันนี้จะมีญาติสนิทมิตรสหายจากต่างบ้านต่างเมืองต่างหมู่บ้านมาฮ่วมกั๋นจัดก๋วย ก๋วยสลากนั้นมีอยู่หลายแบบหลายชนิดหลายขนาด ต๋ามความกึ๊ด ก๋านสร้างสรรค์และก๋ำลังศรัทธาของแต่ละคน แบ่งออกเป๋นสองแบบกว้างๆ คือก๋วยน้อยกับก๋วยใหญ่ มีก๋วยพิเศษ เช่น ก๋วยย้อม หรือสลากย้อม เป๋นของแม่ญิงสาวทำขึ้น เจื้อว่าเมื่อถวายแล้วก็ทำหื้อครอบครัวมีความสุข ในบางท้องตี้ โดยเฉพาะในกลุ่มไทยอง ก็มีเข้าของเครื่องใจ๊มากกว่าปกติ บางตี้นี่มีแผวแว่น แผวหวี แผวแป้ง แผวผ้าเช็ดหน้า หรือของใจ๊ของแม่ญิงอื่นๆ จะก๋างจ้องเอาไว้บนยอดสุดปู้น ส่วนก๋วยโจ๊ก หมายถึงโจ๊ก เป๋นก๋วยสลากขนาดใหญ่ อาจจะมีเป๋นกระบะ มีขาสูงเปียงแอว หรือเป๋นต้นสลากขนาดใหญ่ สูงหลายเมตร มีต้นดอกไม้หรือกิ่งไม้แขวน เครื่องใจ๊ต่างๆ หรืออาจเป๋นก๋วยเป๋นกระบุงขนาดใหญ่เนี่ย ปักด้วยต้นคาหรือหญ้าคา ทำเป๋นก้านยาว เปื้อแขวนสิ่งของต่างๆ หรือบางครั้งอาจทำหื้อเป๋นบ้านขนาดย่อมๆ หรือแป๋งเป๋นผาสาทแบบล้านนาเฮา นำเอาเข้าของต่างๆ ไปใส่ไว้ในบ้านหลังนั้น โดยก๋วยโจ๊กเนี่ยจะใส่ปัจจัยมาก ใส่ปัจจัยนักกว่าก๋วยชนิดอื่นๆ และเจื้อว่ามีกุศลมากนักหนาปาป้าน ของใจ๊ เครื่องใจ๊ เอาใส่ในก๋วยโดยทั่วไปได้แก่น้ำ ข้าวสุก ข้าวสาร อาหารสุก อาหารแห้ง แคบหมู จิ๊นส้ม ไส้อั่ว หมูนึ่ง ป๋านึ่ง นอกจากนี้จะมีพริกเกลือเฮือดั่ง หอมแดง หอมขาว เมี่ยง บุหรี่ หมากพลู ปูนปูยา เตียนไข สบู่ สมุด ดินสอ ยาสีฟัน ขนมต้ม ข้าวหนมจ๊อก ข้าวหนมจั๊น ข้าวหนมชนิดอื่นๆ ตี้แป๋งได้และก็เซาะหาได้เนี่ย ต๋ามแต่สะดวก นอกจากนั้นก็ยังมีดอกไม้ รวมเถิงผลา ผลหมากรากไม้ เช่นว่ากล้วยอ้อย แต่สำคัญตี้สุดคือเงิน จะต้องนำไปปักส่วนยอดของก๋วย เมื่อเถิงวันดาตานก๋วยสลากเนี่ย จาวบ้านก็จะเขียนเส้นสลาก ซึ่งเป๋นใบลานพ่อง ใบต๋านพ่อง ปัจจุบันนี้ได้เปลี่ยนมาใจ๊กระดาษแตน เพราะใบลานก็เขียม ใบต๋านก็เขียม ตี้แน่ๆ คนเขียนบ่จ้าง คนเขียนตั๋วเมืองบ่จ้าง ก็ต้องเอาอะหยังก็สีเมจิกไปเขียนบนใบลานใบต๋าน ถ้าไปถูกน้ำ สีก็ลัวะลวาด อ่านบ่ออกว่าเป๋นจื้อมันหยัง อยู่หมวดใดตั๊ดใดแถม เอากระดาษมาใจ๊แตน ในหั้นก็จะเขียนกำสะดวก เจ้าภาพก็จะไปเขียนข้อความในช่องว่างเหีย ก็เป๋นอันว่าสลาก เส้นสลากเหมือนกั๋น โดยระบุข้อความลงไปในเส้นสลากว่าใผเป๋นเจ้าของ จะตานหรือจะถวายไปหาบรรพบุรุษ หรือญาติปี้น้องผู้ล่วงลับ เขาคนนั้นจื้อว่าอะหยัง หรืออุทิศผลบุญหื้อผู้ใดผู้นึ่ง และระบุตี้อยู่ว่าอยู่ส่วนไหนของวัด เปื้อหื้อพระสงฆ์ไปหาได้โดยสะดวก เขียนจื้อหมวด หมวด 1 หมวด 2 หมวด 3 หมวด 4 หมวด 5 หรือเขียนเป๋นกลุ่มว่า เลข 1 เถิงเลข 50 อยู่ตั๊ดเต็นท์หลังนี้ เลขตี้ 51 เถิง 100 อยู่ตั๊ดเต็นท์หลังนี้ นอกจากจะนำเส้นสลากมาก๋องมาศูนย์รวมกั๋นหน้าพระประธานในวิหารแล้ว ขณะตี้จาวบ้านจะนำก๋วยมารออยู่ท่าตังนอกตังป้างในเต็นท์ในศาลาอย่างคับคั่ง ประเพณีเนี่ย เปิ้นบ่ได้จ๋ำกัดคนในหมู่บ้านเดียวกั๋น หากรวมคนจากต่างหมู่บ้านและญาติมิตรปี้น้องจากต่างถิ่นจ๋ำนวนมากนักหนา วัดหรือสถานตี้ตี้เป๋นเจ้าภาพจัดงาน ก็จะต้องนิมนต์ตุ๊เจ้าจากวัดอื่นมาจ้วยฮับเส้นสลาก ประเพณีนี้จึงคับคั่งโดยผู้คนจากสารทิศ และเมื่อพระสงฆ์ทำพิธีกรรมในตางพระพุทธศาสนาในวิหารเสร็จเมี้ยนแล้ว ก็จะนำเส้นสลากแบ่งหื้อกับพระสงฆ์ จาวบ้านบางคนก็จะเดินหาเส้นสลากของตน เปื้อนิมนต์พระสงฆ์มาฮับก๋วยสลากได้โดยสะดวก บ่ต้องหื้อพระสงฆ์เดินเตียวหาหื้อวุ่นวาย เมื่อเจอเจ้าของเส้นสลากแล้ว พระสงฆ์จะหื้อศีลหื้อปอนหยาดน้ำ อุทิศส่วนบุญส่วนกุศลไปหื้อผู้ตี้ล่วงลับ ตี้มีจื้อในเส้นสลากนั้นก็เป๋นอันเสร็จพิธี ในช่วงเวลาเตี้ยงก็จะมีก๋านแจกข้าวของเครื่องใจ๊ในก๋วยสลากหื้อกับจาวบ้านตี้มารอฮับ หรือนำไปแจกจ่ายสงเคราะห์หื้อกับผู้ยากไร้แหมต่อนึ่ง เพราะว่าข้าวของเครื่องใจ๊ในก๋วยสลากนั้นมันมีนัก เหลือเฟือสำหรับพระสงฆ์ ในอดีตก็จะแกะเอาข้าวของในก๋วยสลากมากิ๋น มารับประทาน มาฉันฮ่วมกั๋น หรือในปัจจุบันบางท้องถิ่นก็จะมีก๋านทำโรงทานเปื้อสงเคราะห์ผู้ตี้ยากไร้ก็มี ประเพณีตานก๋วยสลากเนี่ยจึงเป๋นประเพณีเนื่องในพระพุทธศาสนาตี้จ้วยกั๋นสร้างปฏิสัมพันธ์ตี้ดีระหว่างวัด บ้าน ชุมชน สร้างความสามัคคีในหมู่ญาติสนิทมิตรสหาย นอกจากจะเป๋นก๋านทำบุญหื้อคนต๋าย ก็ยังทำบุญหื้อคนเป๋นแหมตางนึ่ง อันนี้ก็เป๋นเรื่องราวและประเพณีตานสลาก เต้าตี้ได้นำเอาเรื่องสลากมาอู้มาจ๋าหื้อต้านตังหลายได้ยินได้ฟังเนี่ย ก็เพราะว่าวันตี้ 16 กันยายนเนี่ยเป๋นวันเสาร์ ตี้ม่อนพระเจ้าพระธาตุสี่สองเมืองดอยนางแก้ว ก็จะจัดหื้อมีก๋านตานสลากพัด ขึ้นจื้องานว่างานทำบุญเปตภี ประเพณีตานสลากพัด คณะทำงานได้อู้ได้จ๋ากั๋นว่าจะนิมนต์พระเจ้าพระสงฆ์เนี่ย ในอำเภอดอยสะเก็ด ทุกวัดทุกสำนักสงฆ์เนี่ย 97 แห่งเนี่ย โตวัดไหนโตนึ่ง โตนึ่ง ตุ๊เจ้าหลวงจะไปกา ตุ๊เจ้าหลวงติดงาน จะหื้อตุ๊เจ้าลูกวัดไปกา ตุ๊เจ้าลูกวัดก็บ่ว่าง วันนั้นมีก๋านมีงานเนี่ย จะหื้อเณรไปกา วัดไหนนึ่งโตนึ่งรูป นึ่งโตนึ่งรูปเนี่ย 97 รูป 97 โตเนี่ย แล้วก็อำเภอเวียงป่าเป้าแถม 65 66 67 แห่งเนี่ย ก็เหมือนกั๋น วัดไหนสำนักสงฆ์ไหนก็โตน โตน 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 มาโผดเมตต๋าฮับสลากพัดตี้ม่อนพระเจ้าสี่สองเมืองดอยนางแก้วในวันนั้น ก็ได้อู้ได้จ๋าเจิญจวนต้านตังหลาย ไปฮ่วมทำบุญสุนตาน ใผตี้จะเอาต้นสลากไปตานตวยกั๋นเนี่ย ขอบ่หื้อเกินคนละสองต้น ตี้จ๋ำกัดเอาไว้ว่าบ่หื้อเกินคนละสองต้น เพราะมีเหตุผลว่า นึ่ง ถ้าเอาไปหลาย จะเยียะจาใดขนขึ้นบนดอย รถบ่ได้ขึ้นเถิงบนดอย รถไปตึ๊กตี๋นดอย แล้วเฮาจะต้องหอบต้องอุ้มต้นสลากเตียวขึ้นไปบนดอยแถม จะขอไอ้แก้วไอ้คำ ปี้ต๋าปี้มาจ้วยอุ้มขึ้นไป ห้องเปิ้นก็เต็มตัก เฮาจะเยียะจาใด ก็เลยอู้จ๋ากั๋นว่าเอาคนละสองต้นปอ เพราะมันง่ายต่อก๋านจัดก๋าน หมอนี่แข็งแรงน้อยบ่ อายุหนุ่มอยู่ อุ้มของตั๋วเก่าไปต้นเดียว ก็ขอเปิ้งเปิ้น อุ้มของเฮาแหมต้น อย่างอี้เป๋นต้น เฮาก็อุ้มของเฮาไปนึ่งต้น เพราะมีอายุนักแล้ว เหตุผลประก๋านตี้สองก็เพราะว่า บ่ใค่หื้อต้านตังหลาย สิ้นเปลืองในก๋านทำบุญสุนตานนักไปกว่านี้แถม และก็ถ้ามันหลายต้น วัสดุอุปกรณ์เครื่องกิ๋นครัวตานนั้นมันจะนัก มันบ่มีตี้ไว้ เพราะว่าก๋านออกอากาศโฆษณาประชาสัมพันธ์อย่างบ่าเดี่ยวเนี่ย ปี้น้องศรัทธาตายกตายิกาตังหลาย พระสงฆ์องค์นาย กู้วัดกู้วาเนี่ย ฟังอยู่ตึงแปดจังหวัดภาคเหนือ บ่ได้ยินเฉพาะเจียงใหม่ บ่ได้ยินเฉพาะเจียงฮาย บ่ได้ยินเฉพาะละปูน บ่ได้ยินเฉพาะลำปาง เมืองแป้ เมืองน่าน โอ้ พดไปฮิมสุโขทัยปะ ได้ยินข่าวสารก๋านบุญนี้ เพราะว่าสถานีวิทยุต่างๆ เนี่ยได้ลิงก์สัญญาณ คนเฒ่าถามวันนั้นน่ะ อย่างใดตุ๊เจ้าลิงก์สัญญาณเนี่ย เฮาจ๋ำเป๋นได้อธิบายว่า อุ้ย มันก็อย่างเครือผักแคบเนี่ย เอาไปเกาะ โน้มต้นนี้ไปเกาะต้นนั้น โน้มต้นนั้นมาเกาะต้นนี้ มันจะต่อๆ กั๋นไป เออ ตุ๊เจ้ายังบอกว่าเปิ้นต่อสายอีกอะ มันบ่ใจ้นะ อุ้ย จะว่าต่อสายก็บ่ใจ้ มันบ่มีสายนะ บ่เหลือเฮาออกอากาศตึงวันเนี่ย ตี้อุ้ยเขาได้ยินเนี่ย เฮาก็อยู่วัดเฮาเนี่ย สถานีแต่ละตี้ก็อยู่สถานีไผสถานีมันเนี่ย ต่างคนต่างเปิด เฮาก็มีหน้าตี้อู้ก็อู้ไป จ๋นกว่าจะครบเวลา 1 ชั่วโมงแล้วก็ยั้ง เหอะ จ้าน่ะหมอ เป๋นว่ามันบ่มีสายกาตุ๊ เออ อันเนี้ย อุ้ยเหย หูติ๊บ ต๋าติ๊บในสมัยเนี้ย ตี้เฮาได้ยินได้ฟังตุ๊เจ้าพระเณรเตศน์แต่ก่อนน่ะ ว่าหูติ๊บต๋าติ๊บ จักมีปายหน้าหมื่นจะแลน่ะ บัดเดี่ยวเนี้ยคือหมื่นจะแลของแต่ก่อนละ จึงได้ยินได้ฟังในเนื้อหาสาระของธรรมกำสอนต่างๆ ได้ยินฟังกำอู้กำจ๋าของบัณฑิตนักปราชญ์ต่างๆ เนี่ย ก็จึงเป๋นตี้มาของก๋านได้ยินได้ฟัง และเป๋นตี้มาของกำว่า หูติ๊บ ต๋าติ๊บ อย่างเอี้ย อุ้ยเหย อ๋อ มันเป๋นจาอี้กา อันนี้ก็เจิญจวนเน่อต้านตังหลาย ไปฮ่วมทำบุญสุนตานตวยกั๋น แล้วก็ใผตี้อยู่ในเขตตำบลแม่โป่ง แม่ฮ้อยเงิน วันพูกแล้วกั๋นเนาะ วันเสาร์ตี้ 9 เนี่ย เวลาบ่ายโมง เมื่อวันแดดเพ่งๆ เนี่ย หน่วยอบรมประชาชนประจ๋ำตำบลแม่โป่ง ก็จะจัดกิจกรรมก๋านอบรมประชาชนประจ๋ำตำบลแม่โป่ง คณะสงฆ์ตำบลแม่โป่ง ก็โดยต้านรองเจ้าคณะและตี้ปรึกษาเจ้าคณะตำบล หลวงป้อพระครูพุทธิธรรมรักษ์ ตุ๊เจ้าหลวงวัดป่าไผ่ พร้อมกับด้วยต้านมหาธิติวุฒิ ญาณวีโร รองเจ้าคณะตำบลแม่โป่ง แม่ฮ้อยเงิน ตุ๊เจ้าหลวงวัดดอยป่อยนก แล้วก็ตุ๊เจ้าหลวงกู้วัดกู้วา อันมีวัดแม่โป่ง วัดดอยป่อยนก วัดแม่ฮ่องไคร้ วัดดอยจ๋อมแจ้ง วัดป่าไผ่ วัดห้วยบอน แล้วก็เจ้าสำนักสงฆ์ฮอมบุญ เจ้าสำนักสงฆ์ต้นเผิ้ง ก็ได้อู้ได้จ๋ากั๋นกับท้องตี้ท้องถิ่น ตึงเทศบาล ตึงป้อหลวงกำนัน องค์กรภาคีเครือข่ายต่างๆ ว่าเฮาจะจัดงานเนี้ยในวันเสาร์ตี้ 9 กันยายน จะนิมนต์ต้านพระครูอภิวัฒนวิกรม หรือเฮาฮ้องกั๋นว่าตุ๊ลุงยงเนี่ย วัดปากตางเจริญ มาเป๋นองค์แสดงพระธรรมเตสนา ฉะนั้นต้านตังหลายตี้ใค่หันตั๋วแต๊ ใค่หันตั๋วจริง ได้ยินก้าเสียงในวิทยุ แจ้งบ่แจ้งก็เอาว่า ลุกเน่อ ลุกเน่อ ลุกเจ๊ากิ๋นผักตังป๋าย ลุกขวายกิ๋นผักตังเก๊าเนี่ย ตึงวัน ได้เอิ้นศรัทธาเฮาต้านตังหลายลุก ใค่หันตั๋วจริงมาผ่อเน่อ วันพูก มาฮ่วมกิ๋นฮ่วมตานมาผ่อตวยกั๋น ได้จัดเก้าอี้ไว้เป๋น 600-700 ได้อู้ได้จ๋าปี้น้องศรัทธาต่างๆ นอกจากนั้น นอกจากเฮาจะได้ทำบุญ ฟังเตสน์ในโอกาสพิเศษนี้แล้ว ก็ยังจะได้ ทำบุญกับต้านพระครูอภิวัฒนวิกรม ใผตี้เกยได้ยินว่าเปิ้นประชาสัมพันธ์ว่าไปแป๋งหั้นปกสร้างนี่ โอ้ บ่ได้ฮอมตวยเปิ้นสักเตื้อ ใค่ฮอมกับมือเยียะได้หาอี้นะ วันพูกไปเน่อต้านตังหลาย กิ๋นข้าวตอนแล้วไปตี้วัดป่าไผ่ วัดป่าไผ่บ่อทองเนี่ย เปิ้นจะจัดกิจกรรมตี้วัดป่าไผ่ ปี๋หน้าจะมาตกวัดแม่ฮ่องไคร้นี่แหละ ปี๋ไหนเอาไปวัดนึ่งวัดนึ่ง เวียนกั๋นไป จะว่าบ่พร้อมมันก็ต้องพร้อม วัดไหนบ่พร้อมก็จ๋ำเป๋นต้องพร้อมละ เพราะว่ามันใจ๊วิธีเวียนกั๋นจัด ปี๋นี้ตกตี้วัดป่าไผ่ ใผมีโอกาสก็เจิญจวนเฮาต้านตังหลายไปฮ่วมทำบุญเน่อ ใจ๊เวลาของสถานีมา 45 นาทีละ ตี้เหลือนี่จะเปิดโอกาสหื้อต้านตังหลาย ได้อู้ได้จ๋า ได้โทรศัพท์เข้ามาอู้จ๋ารายงานผลหรือไถ่ถามในเรื่องก๋านตานสลากบนดอยนางแก้วว่า เปิ้นเยียะจาใดก่อ ตะกี้บ่ได้ยินที ไก่ก็กระแต๊ รถก็ก๋าย ละอ่อนก็ไห้ ขอฟังแถมใหม่แล้วมันจาใดกานะ โทรมาเน่อต้านตังหลาย 081 796 4608 081 796 4608 ใผจะรายงานผลก๋านฮับฟังกา ใผจะอู้จะจ๋าในเรื่องใดจาก็เจิญเน่อ โทรปิ๊กมา เมื่อใดก็บ่ตันเปิ้นสักเตื้อ ได้ยินกับป้าแก้วน่ะ เฮาป้าคำ เฮาก็จะโทรพ่องโลก ก็ลองกดโทรศัพท์โทรมาผ่อเน่อ 081 796 4608 มาละสายตี้นึ่ง 7016 เจริญพร โอ้ ใค่หัวตวยก่อนอู้ อยู่ตางใดกา เบญจมาศ ตี้บ้านเจ็ดยอด เบญจมาศเจ็ดยอด ไปตวยกั๋นเน่อวันเสาร์นี่นะ กิ๋นไปตานสลากกะพัดตวยกั๋น ตี้ดอยนางแก้ว ตี้ดอยนางแก้ว สลากหากไม้นี่ ถ้าเอากั๋นใหญ่ไป ใผจะแป๋งกั๋นโจกไปก็ได้อยู่เน่อ นอกจากสองกั๋นตี้ว่าตะกี้นะ กั๋นโจกใหญ่นี่ขอยอดตั้งปันขึ้นไป จะเป๋นต้นใหญ่ต้นน้อยก็ต๋ามแต่ ต่อไปเนาะ ยินดีเน่อ 7960 เอาสายต่อไป เจริญพร เจริญพร อ๋อ ได้ยินถี่ก่อบ้านโฮ่ง อ๋อ 97.75 วัดห้วยตองสัก 98 ถ้าสะดวกเจิญไปฮ่วมทำบุญตานสลากตวยกั๋นเน่อ มันจะเหมือนละปูนก่อ ตังเจียงใหม่เจียงฮายเนี่ย มากิ๋นมาตานตวยกั๋น ถ้าสะดวก ถ้าบ่สะดวกก็บ่ว่ากั๋นเนาะ ยินดีเน่อ ยินดี เอาว่าจาใดยายปัน ป่าคา ถ้าว่างก็ เจียงใหม่ดอยสะเก็ดเฮา 79 ตังปู๊นแหม 65 66 เนี่ยนะ 100 ป๋าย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  อันยายใค่ได้ไปถามอาจ๋ารย์ว่ะ นี่จะบอกหื้อ นี่ก็ เอาใน ได้ก่ะ ได้ก่ะ โอ้ สบายมาก เนี่ย ขึ้นภาคตางใต้นี่ โอ้ มีฮาวก๋ำ ตึงก๋างตึงข้าง เกาะขึ้นได้สบายมาก ไอ้ตางเหนือมันจิ้งหน่อยบ่ได้ รถไปเหีย อ้าว สายต่อไป เจ้า โอ้ หายแซ็บ อ้าว ใผก็โทรมาแหมกำก็เกีย อ้าว เจริญพร 6719 โอ้ สบายดีเนาะ เสาหิน ศุกร์หน้าว่าจะเอาเรื่องประเพณีก๋านตานสลากมาแหมกำนี่นะ แต่ตี้เรื่องละอ่อนเลี้ยงงัว เอาหยัง เอาไม้มาเขียนจื้อเขียนนามหยังน่ะ แล้วก็อานิสงส์มันแหม ยินดีเน่อ อ้าว สายต่อไป อ้าว เข้ามา ฮับบ่ตันก็มี ฮับตันก็มีเน่อ ต้านตังหลาย ขอเจิญเน่อ อ้าว 1194 จากตางใดหา เจ้า กราบไหว้สาเจ้า ต้านพระครู อ้าว เจริญพร อยู่บ้านดินดำ ตำบลแจ้ซ้อน อำเภอเมืองปาน ลำปางเจ้า แจ้ซ้อน ฝนตกก่อแจ้ซ้อน อันตะวาก็ตกอยู่เจ้า อ๋อ แต่วันนั้นไปศพศรีดอนมูล ปะท้อ ฝน แม่เป๋นเจ้าเต๊อะ มาเจ้ากะ ไปอยู่ ไปอยู่ แม่อุ้ยหยังก็ อุ้ยจังซ้อ อุ้ย ได้ยินอัน ยินตุ๊ลุงได้ว่า ไปลำปางมา แม่จะแวะ ไปต้านพระครูก็เลยได้แวะสักกำ อ๋อ แม่น แม่น เขาไปหลายหมู่หลายจุมไปตวยกั๋นวันนั้น ต่างคนต่างไป เจ้า ยินดีเน่อ เจ้า เจ้า อ้าว สายต่อไป กราบไหว้สาเจ้าต้านพระครู อ๋อ แม่เตี้ย ศิลาพร ศรีเตี้ย ศรีเตี้ย บ้านโฮ่งละปูน ได้ฟังธรรมเรื่องนางแมวลาย โอ้ย เข้าใจ๋ดีนะเจ้า ยินดีเน่อ ดีเน่อ ผูกถ้วนเจ็ดแล้วเนาะ ผูกถ้วนเจ็ดละ ค้างแหมบ่หลายผูกละ เจ้า ยินดีเน่อ วัดอันดอยนางแก้วน่ะ แม่สุแก้วไปบ่ได้จ้ะ ร่วมบุญไปตวยเด้อ ได้ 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 ป้าจ๋อยร่วมทอยทำบุญตวยเจ้า ฝาก เจริญพร เจริญพร สาธุ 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 อ้าว สายต่อไป ไหว้สาเจ้า อ้าว เจ้า ป่าไม้แดงหมู่ 9 ดอน ป่าไม้แดง วันพูกไปลืมเน่อ ไปฟังต้านอาจ๋ารย์บรรยงเตสน์ วันตี้ 16 ก็จะขึ้นไป 16 ก็แป๋งต้นสลาก ฝนตกก็ไป แดดออกก็ไป เจ้า ยินดีเน่อ ลุงดูแลสุขภาพด้วยเน่อ อย่าเปลี่ยนฟุดฟุดฟัดฟัด มันเป๋นหวัดเมื่อเจ๊าเนี่ย แต่ว่าตากฝน แต่ว่าตากฝน อ้าว ยินดีเน่อ เจ้า ฟังตุ๊ลุงกู้วันศุกร์เลยนะ ยินดี ยินดี อ้าว สายต่อไป ไหว้สาเจ้า อ้าว เจริญพร จากตางใดหา แม่แก้ว บ้านแม่ฮาวเจ้า ห้างฉัตรเจ้า แม่ฮาว ห้างฉัตร ลำปางเนาะ ฝนตกก่อนี่ ลำปางนี่ แม่แก้ว ตะวาตกเจ้า วันนี้บ่ตกเจ้า อ๋อ ดีนะเจ้า ยินดีเน่อ เจ้า เจ้า ไหว้สาเจ้า สายต่อไป เจริญพร มีไหนเอ่ย 0817964608 โอ้ ป้อบุญธรรมหายแซบเฮ้ยวันเนี้ย บ่าลังไปวัดละก้าเนี่ย ปอจะ 6 โมงนี่ละ สงสัยจะเก็บครัวไปวัดละ ก็เจิญจวนเน่อ เฮาต้านตังหลาย ไปฮ่วมกิ๋นฮอมตานตวยกั๋น ในวันพูก งานอบรมประชาชนประจ๋ำตำบลแม่โป่ง ต้านอาจ๋ารย์บรรยง อาจ๋ารย์พระครูอภิวัฒนวิกรม จะมาเป๋นองค์แสดงพระธรรมเตสนาตี้วัดป่าไผ่บ่อทอง หมู่ตี้ 10 ตำบลแม่โป่ง อำเภอดอยสะเก็ด แล้วก็วันตี้ 16 วันเสาร์ตี้ 16 ก็เจิญจวนไปฮ่วมเป๋นก๋านตานสลากตวยกั๋น ตุ๊เจ้าพระเณรตังหลายก็วันตี้ 13 นี่จะขึ้นไปจุมนึ่ง ไปจัดสถานตี้ แล้วก็วันตี้ 15 จะสัตตาหะไปนอนกั๋นก็มีเนาะ อ้าว 0241 เจริญพร ครับ ไหว้สาครับอาจ๋ารย์ โอ้โห ตำบลศรีวิชัยลี้ครับ ศรีวิชัย อำเภอลี้ เมืองลี้นี่ฝนตกก่อนี่ ครับ ฝนตกครับ ถือว่า อ๋อ ดีละ ดีละ ทำก๋านเกษตรจะได้ยังแควนม่วนใจ๋หน่อย ครับ ฟังธรรมะก็ฟังม่วนใจ๋ดีครับ ยินดีเน่อ ครับ วันตี้ 16 นี่บ่ได้ไปกับเปื้อนเน่อ เป๋นหยัง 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 เอาเต๋มใก้เต๋มฮิมนั่นก็ได้ ครับ ไปไหนก็ได้กับเปื้อนครับ คุยครับ เอาเต๋มฮิมนั่นก็ได้เนาะ ฝากกั๋นไปตาน ยินดีเน่อ ยินดีเน่อ สาธุ สาธุ เจริญพร เจริญพร ก็เจิญจวนเฮาต้านตังหลายเนาะ ไปฮ่วมกิ๋นฮอมตานตวยกั๋น ตุ๊เจ้าจะขึ้นไปนอน 15 ก็มี แล้วก็เปื้อจัดสถานตี้ วันตี้ 11 นี่อาตมาภาพจะขนครัวไปว่าบางอย่าง เพราะฮับปากเปิ้นว่าจะแป๋งฮ้าน แป๋งฮ้านไว้ต้นสลาก อาศัยว่าโต๊ะบนหั้นจะมีก้า เอาไปตำอะหยังก่อ โฮงทานอย่างเดียว มันจะกุ้มก้าโฮงทาน ป๋ายบ่ปอมันเป๋นตี้ลิ่งตี้จ๊อยตี้บนดอย มันจะต้องแป๋งฮ้านยอฮ้าน วันตี้ 11 นี่จะขนครัวขึ้นไปก่อน วันตี้ 13 นี่ ชมรมกำนันผู้ใหญ่บ้านตำบลแม่เจดีย์ และอำเภอเวียงป่าเป้า จะไปฮ่วมกั๋นแป๋งนะ แป๋งสถานตี้ต่างๆ วันตี้ 13 แล้วก็ลงมา เพราะ 14 เป๋นเดือนดับ 15 เมื่องายขึ้นไปแถมกำนึ่ง ก็เจิญจวนเน่อ ใผว่าง ปอว่าง ปอว่างวันใดก็ไปจ้วยกั๋นวันนั้นน่ะ ไปจ้วยกั๋นวันนั้น 15 เป๋นวันศุกร์ เมื่อเจ๊าก็เตสน์เตสนาออกอากาศแล้วก็จะอู้เถิงเรื่องอานิสงส์สลากพัด แล้วก็จะขึ้นไปดอยนางแก้ว จะสัตตาหะไปนอนบนปุ้น วันตี้ 16 ก็จะจัดงานตานสลาก ก็ขออนุโมทนาขอบคุณกับต้านพระปลัดจำนัน สุธีโล ตุ๊เจ้าหลวงวัดสันกู่ทองเน่อ ตี้จะฮับเป๋นเจ้าภาพจังหันเจ๊า ถวายพระเจ้าพระสงฆ์ตี้ไปนอน อู้เมืองๆ ว่าไปนอนเฝ้าครัวบนหั้นแหละ เจ้าภาพภัตตาหารเจ๊าข้าวต้ม ก็ขออนุโมทนาขอบคุณเน่อ เอาละ วันนี้ใจ๊เวลาของตางสถานีมาครบถ้วนขบวนความแล้ว ขอนำรายก๋านนี้จากต้านตังหลายไปก่อน ขอปั๋นโจคปั๋นชัยหื้อต้านตังหลายได้อยู่ดีมีสุข มีอายุมั่นขวัญยืน อยู่ก้ำจูดูยังวรพุทธศาสนา ดูตั้งกิ๋น ดูตั้งไว้ ดูตั้งใจ๊ จ่ายเตตาน ในศาสนาแห่งพระโกตมะเจ้า เหมือนกั๋นจุผู้จุคน จิ้มแด่เต๊อะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง